주말 사이 충남 서해안 지역에 순간 풍속 6m 이내의 강한 바람이 분 탓에 곳곳에 산불이 잇따라 발생했습니다. 27일 오후 2시 25분쯤 태안 이원면에 있는 한 야산에서 불이 났는데요. 태안소방서와 산림청은 헬기 6대와 인력 300여 명을 투입해 불길을 잡았습니다. 불은 3시간 50여 분 만에 모두 꺼졌고 인명피해는 발생하지 않았습니다. 비슷한 시간 당진 정미면의 한 야산에서도 불이 나 1시간여 만에 큰 불길이 잡혔는데요. 소방부와 산림당국은 정확한 피해 면적과 화재 발생 원인을 조사하고 있습니다.